이제 그만 안 걸리면 괜찮아 한 번쯤은 떨리는 마음이야 무시하면 그만 큰 기회를 잡으려면 대담할 수밖에 이건 양심을 저버린 자들의 자기 고백 순간의 욕심에 눈이 멀어 다 이렇네 그들의 말로는 세간에 손가락질 탐욕 끝에 주온 글씨뿐이야 나 맞지 시대가 변해 사회는 투명해져가고 관례로 묵인되던 학습들은 도마 위에 오르지 미약한 연줄로 이어진 혜택을 뿌리 뽑고 누구에게나 공정한 기회 나눠줘야지 서로 눈 감아주다간 세상이 병들지 뿌리 앞에 목소리 낼 용기가 필요하지 어렵지 않아 올바른 선택 스스로에게 부끄럼 없이 바로 설 때 나아가지 불편한 마음은 양심의 신호 거림직함은 하지 말고 정직함의 길로 정변은 단순하지 부정함을 멀리해 주어진 순리에 맞게 사는 것이지 해 분해에 넘치는 욕심을 부리지 말자 내 자신과 주변 사람을 속이지 말자 맑고 깨끗한 투명한 사회를 위해 세상을 바로 잡을 청념의 힘을 믿네 유록의 말은 say no more 내겐 푸른색의 청념이 더 새로워 부정부패 앞건지지 않는 용기 공정하고 청념한 미래를 열지 이제 굿바이 덧없는 욕심 이제 굿바이 철없는 갑질 이제 굿바이 가 Sommer 걱정없이 양심 많은 사청하는 짬 굿나잇 다음 영상에서 만나요.